คุณยาย จ้ะ หลังจากพ่อแก้วมาเอิ้นขวัญให้คุณยายแล้ว จ้ะ คุณยายมีความรู้สึกเป็นจั่งใด เออ จ๊ะ มีรู้สึกว่าอบอุ่น แล้วก็อยู่ดีมีแฮง จิตใจก็แข็งแรงขึ้น ถ้าเจ็บไข้ได้ป่วยก็มาหาพ่อหมอไปเอิ้นขวัญให้ ผูกแขนอะไรให้จั่งซี้ ก็หายเจ็บหายไข้เด้อล่ะ รถล้มรถอะไร สมมุติเฮาพาไปรถล้ม เฮาก็ต้องไปหาลาวไปเอิ้นขวัญอะไรให้จ้ะ จ้ะ มัดแขนให้ เอาพัดเซาเด้อล่ะ เซาแท้ๆ ตัว จ้ะ เนาะ รู้สึกอบอุ่นหัวใจเนาะ รู้สึกอบอุ่นใจ จ้ะ ไผว่าภูผาม่านแล้ง อยากจูงแขนลาวมาเบิ่ง น้ำเสิดไหลตึงๆ ปลานึ่งโตเท่าแผ่นฝา แล้วเบิ่งฟ้าอรสรแดดอ่อนๆ อีเกียออกถ้ำอยู่วืนๆ อีไปแล้งอยู่บ่อนใดพี่น้องเอ้ย สวัสดีครับ พ่อแม่พี่น้องลูกหลานทั้งหลาย ผมนายแก้ว เย็นสถิต เป็นปราชญ์ประจำหมู่บ้านด้านศาสนาและวัฒนธรรม ผมอยู่บ้านเลขที่ 8 หมู่ 5 ตำบลภูผาม่าน อำเภอภูผาม่าน จังหวัดขอนแก่น มีคติในใจ คติเตือนใจว่า เวลามีกินอย่ากินหมด เวลาอดอย่าได้มีกิน ค่อยแกะค่อยแงน หากสิได้ก้อนคำ โบราณโบราณฝากมาจั่งซี้ เรื่องการเรียนรู้พิธีการเอิ้นขวัญ ก็เอิ้นมาตั้งแต่ พ.ศ. 2556 57 โดยประมาณนั้นมา ก็คือแล้วก็ทำไปเล็กทำไปทีน้อย บ่คิดว่าสิเป็นจั่งซี้ ก็เรียนรู้มาจากพ่อเพียร ประสิทธิสาร ผู้เฒ่าผู้แก่ในบ้านนี้ และอีกส่วนหนึ่งหลวงปู่คำมั่นเพิ่นก็ได้สอนเกี่ยวกับการเอิ้นขวัญ ก็ได้เรียนรู้มาตามเพิ่นนี้ จนทั้งปัจจุบันนี้ บ่ว่าการเอิ้นขวัญ บ่ว่าพิธียกเสาเอกเสาโท บ่พิธีการขึ้นบ้านใหม่ ก็เรียนรู้มาจากผู้เฒ่าโบราณโบราณสมัยก่อน สำหรับพิธีบายศรีสู่ขวัญ หรือว่าเรื่องทางพราหมณ์ การสู่ขวัญนี้มันก็มีสู่ขวัญหลายอย่าง สู่ขวัญแต่งงาน สู่ขวัญนาค สู่ขวัญบุคคลทั่วไป การเอิ้นขวัญนั้นดูฤกษ์ดูยามจั่งใด ดูฤกษ์ดูยามตามวัน ตามวันและเวลา เวลาเท่านี้ดี ก็มีตำราเบิ่ง ก็เบิ่งตามเวลา เจ้าบ่าวเจ้าสาวหันหน้าไปทางทิศใด ก็ต้องตามวันที่จัดงานแต่งงานนั้น การเอิ้นขวัญนาคนี้ เพิ่นว่าบ่มีขี้เกียจจั่งไร ว่าถ้าพร้อม เจ้าภาพพร้อม เอายามใดได้หมด เพราะว่าเรื่องเกี่ยวกับพระสงฆ์องค์เจ้า การอีบวชเนี่ย บ่มีเลือกเวลา บ่มีเลือกค่ำกลางคืน เพราะว่าเป็นเรื่องเกี่ยวกับบวชดีหมด อ้าว บัดนี้ก็พิธีการเอิ้นขวัญ เอิ้นขวัญบ่าวสาว ก็อีเอิ้นทำนองที่เคยเอิ้นมานี่ละ ให้ลูกให้หลานฟังจักหน่อยเนาะ พอเป็นสังเขป อันนี้สิ มื้อนี้แม่นมื้อดี เดือนนี้แม่นเดือนดี เป็นดีที่ดี อมุตตะโชคตก อันนี้แม่นตกไม้จันทน์ ขันว่าขันอันนี้แม่นขันไม้แก้ว ผู้เฒ่าปูนแต่งแล้วจึงได้เอิ้นว่าหนอพาขวัญ ชวนกันมานวลเต้าข้าวต้มกล้วยเนาะ ใบสีมีตั้งไข่หน่วยดี เกี่ยงปอดไปยอดจอยทศพล ทะยานตนลงจากเนาะเมืองฟ้า วัดแกว่งหน้าอัทัก คือคุณสีคุณพัน สมศรีสัพพงามสัพพภาค จึงมีพระราชอาญาประสิทธิชัยภาพร ว่ามาเยย ว่ามาเด้อขวัญเอ้ย ยามตะวันตกต่ำละป่าแสง ยามตะวันแดงละป่าไม้ ขวัญของเจ้าให้เตรียมตัว อย่าสาแม่เจ้าอ้อมสมตาคอยหา มีทั้งผ้ากาสาแหงไหลซ่อนเสื้อรัศมีแก้วเอื้อละปักแซวไหมแดงขวัญจอมแพง ก็ให้มาสามื้อนี้วันนี้ว่า มาเยย อีทำนองนี้ละ ก็จนทั้งปัจจุบันนี้ บ่ว่าการเอิ้นขวัญ บ่ว่าพิธียกเสาเอกเสาโท บ่พิธีการขึ้นบ้านใหม่ ก็เฮียนฮู้มาจาก ผู้เฒ่าโบราณโบราณสมัยก่อน เดี๋ยวนี้เพิ่นก็ล้มหายตายจากไปหมดแล้ว ก็เลยได้เอาความรู้ของผู้เฒ่ารุ่นนั้นมาไว้ใส่ตัวไว้ ก็ไว้สั่งไว้สอน หรือว่าให้เรียนรู้ให้ลูกหลานผู้ต่อสืบๆ ต่อๆ ไป หลังจากพ่อใหญ่นี่ไปแล้ว ก็สิบ่มีคนมาสืบต่อ ก็ถ้าบ่มีคนเรียนรู้ไว้ เพราะฉะนั้นก็เลยฮู้เอาไว้แด่ เพื่อจะได้เป็นวิทยาทาน ไปสู่รุ่นลูกหลานรุ่นน้องไปเรื่อยๆ เด้อ